पश्चिम बंगाल के दुर्गापुर पूर्व विधानसभा क्षेत्र में उस समय राजनीतिक तनाव चरम पर पहुंच गया जब तृणमूल कांग्रेस और भाजपा के कार्यकर्ता समर्थकों के बीच विवाद के बाद हाथापाई की घटना सामने आई। यह घटना दुर्गापुर पूर्व के ब्याम्बो कॉलोनी स्थित 104 नंबर बूथ पर हुई। आरोप के अनुसार उस समय भाजपा प्रत्याशी चंद्रशेखर बंदोपाध्याय वहां निरीक्षण करने पहुंचे थे। उनका दावा है कि तृणमूल के कार्यकर्ताओं ने अचानक भाजपा कार्यकर्ताओं, समर्थकों और आम लोगों को निशाना बनाते हुए जय बांग्ला के नारे लगाने शुरू कर दिए और शराब की बोतलें फेंकी। इसके विरोध करने पर स्थिति और अधिक बिगड़ गई और झड़प की घटना हुई। इस घटना के बाद इलाके में भारी तनाव फैल गया। सूचना मिलने पर केंद्रीय बल और राज्य पुलिस के अधिकारी तुरंत मौके पर पहुंचे। पुलिस की तत्परता से आखिरकार स्थिति को नियंत्रित कर लिया गया। हालांकि इस घटना की सच्चाई और जिम्मेदारी को लेकर राजनीतिक गलियारों में आरोप प्रत्यारोप का दौर शुरू हो गया है। সেখানে ক্যান্ডিডেট এসে কিন্তু তাকে ডাইরেক্ট বুকে মারে, আঘাত করে এবং বলে যে মদ খাচ্ছে। আপনারা এখানে দেখে যেতে পারেন, এখানে জোর করে জল ছিটিয়ে দিয়েছে রাগের মাথায় ছেলেটি। বলছে যে জল খাচ্ছিলাম, এখানটা বলছে মদ খাচ্ছে এবং উদ্দেশ্য প্রণোদিতভাবে এসে বুকে ধাক্কা মারে। মানে দেখুন, এই বুথটা হচ্ছে তৃণমূল কংগ্রেসের শক্ত ঘাঁটি। তৃণমূল কংগ্রেসের শক্ত ঘাঁটি, এই বুথটাকে হেলানো সম্ভব না। তাই বিশৃঙ্খলা করে দু-তিনটে মহিলাকে বস করিয়ে সকাল থেকে নোংরামি করার একটা প্রবণতা চলছে, আমরা বুঝতে পারছি। কোটায় এসছে বিজেপি, কোটায় এসছে এই ক্যাম্পে আমাদের 5 জন দিদিরা বসে ভোটার লিস্ট আর স্লিপ নিয়ে বসে আছেন। 5 জন মহিলা, আমার মণ্ডল সভাপতি পর্যন্ত এখানে আসেন। আমাদেরকে ওনারা 3:55 ফোন করেছেন বনানী দিয়ে আমাকে, আমি 4টেই ঢুকেছি, 5 মিনিট হলো। বিজেপি কখন এসছে? আর আপনারা তো সংবাদ মাধ্যম 2 প্রার্থীর সাথে ঘুরছেন। আমার কোথায় মুভমেন্ট, এটা তো আপনাদের কাছে অজানা নয়। আপনারা সংবাদ মাধ্যম 2 প্রার্থীর সাথেই ঘুরছেন, তো আমার কোথায় মুভমেন্ট সারাদিন, এটা তো আপনারা জানেন। তাহলে কেন আমরা এই ধরনের অসভ্যতা করব? যেখানে পিসফুল ভোট হচ্ছে, মানুষ ভোট দিচ্ছে নেমে, এখনও পর্যন্ত ওনাদের যেটা অভিযোগ যে 85% পোল হয়ে গেছে। কেন? তার মানে কি? তার মানে হচ্ছে পৌরসভায় ভোট দিতে দেননি।